차가 잘금바 아키바 두중바 징가바 칸자나바 야오가나 아이기 쿠바만웅다 호두직레리바 이기 차이 망하기 학시 아이나 마틱차레나 칸바 미오이도다 미기 도인신함타 야오가나 무엇이 타다로 타단그다마니 마시 바르키 창비나나 피바 아이코이 쿠딩워키 학니 하이브시니 마루에나 아이코이 일렉션 커미션나 Election Commission ni makha damu Manipur Chief Electoral Office si laibini na moina miam da apui thamningi ba wafam se da moina TV da adegi khabar da press da khara laubudna di oibi ada bani na koina chalaga koi kachin ko ada community radio oibi si ta seng budi community haidana yma palisina su koi sakto dum takchara bani miam rakta laibari radio station ne bamadi Yang gak tuan nanti naga grassroot level dah, mayam sih ke apa ambak puni ke warulsi, macam tanah, mana yang tak nampung doa laga, mari lain apa authority sih nakung, yahun nabi kita makta thorang, government of India na thorang tahu waduk mak community radio, anda radio lok tak se, mukta kan anda nging sih jek ya, kogi lakatori ba, Februari kita angkun terit, Mars kita angkum, tangkakan itu na, Koyi thada ke duri ba, bot hai jabat tare. Maya amna general election hai dana. Manipur State Assembly election je. Ko. Masida, koyi na mamang ya hoki ba, wari ke ada, thodo watho ke ada. State si da pangthok li election si si. Mong marin sumna, niom sumna. Tau de hai si government of India na sukhangi. Masih. Tasiyang na, Mani pawada, masal pawada. Jadi tongan-tongan ba gun culture da masih election si tau busina maram oi dana. Miyamgi apa amba apa ba mi hutsi khan ba ingam ngam da ba. Masih mai koi ki mang da huzu dik tar ga lai ri ba. Ko yam sa uba koi ki sing na ba hai jabat tar ko. Koi kati makta. Aina todong na hai jari udra ke sumai amna sen khang bira bani. Adana masih Lakukan bajaran election si tadi. Ek angam batakta si electoral office nasu kuna birakani hai ba koi tha jabal lagi ko. District district ta mai tongan tongan ba sel sing ham hang dana micam mamagi wakat si makoi na dum loi na dum tan ba thorang tauri. Acha wasang kaki wakat khatan nanti. Kan thau ba miki wakat khatan nanti. Icam cam ba Anga-anga, maki, ini bawah tata maki hak lahir apa, cahit tara ni pan sur apa, naha maki, nupi maki, ahal lah maki, wakat kudu maki loina tana maki, dah maki koi district kudu maki masuki control room cell loina hang agal lahir apa ni, masuki mereka muri dilok tangna, koi auki ba tangtara ni thoi orang ni kau meneka, tangtara ni thoi tegi, hau na koi tampak lah mugi. Kenal singsi assembly constituency singsi caca raga, mayangga. Yap cem lah, mayangga semanya sumpunjan mineraga apa. Leka, jadi kan mai tau biri hantek election sih bo, pamdebat atau atau kogi, tho abra, tho kani. Abi singna bo lay bra, nanti kena puning dekari pawi. Kogi, kenal sih dah, kamera mamang sih dah, cagi mode kari thambiningi. Kogi na, logja kadori ba, record hai jabat tare. Mayang ke wakat, mayang ke mapausi, koi terai na lugu jaga tu bunat ya. Masih amne lum na, hak na, masih purut caca ke dori ni. Aduga, chief electoral office ke website tak koi launch tak dori bni. Aduga, hana mamangi episode mariyo, manga yo kre, ko. Koi wogai kendra, mayang kan kendra, wogai kendra sorry, yang lem kendra. Adegi tongan ba, oinam kendra, nambul kendra, adi pasoi kendra. Kau yang ambat dem cacer apa ni? Adeng ngasih na, ngasih aku ini lukma aku ini sembid na, semua faham sih dah, mayang ki public ki voice sama, aku ini lukjen apa ki kudung caba ma, pibi re, macam kita mungkin tu thakat ceri, si mungkin lupa kita makan dah hanggul ki, kau ki IRD ki complex manung dah program ama mukta uraga, ngasih kita si nalo cenderung ni, wajib tak irong dek ki program ama tak jero uraga, lak puni. Semainya telam nak thamjake, aduga maya amna puning dekari gumba amat tak singna ba mi pai ba hanggoi ba yau dana,
이사그와클론도좀탐비우고프리앤피아로인하바고바탕어떤가거기아미우싱나아거기마이크로폰아니시마룹싱다텐비리바마얌다거기마이크로폰아마아좀삐져가니아도가이거기미우나마이크로폰아마파이가니아도그점점와리왔다기몽다아도목차타지하이바와폰탐점아가푸나먹고아무거나그럼자리땡큐나시산텔메에리카이기아이망달랭친비리바이카이쿠노자리바울마이기람싱알라말싱마룩마팡싱아한바막타다이꼭노나그룸자리타생나아이코이나엘렉션마탐다아빠마빠마미오이다보트비리바시카나곰바카라나마기마차타박하피라카드라나트라가나마사티카토바팡가드라카나곰바카라나무레카이기쿠나이기나트라가레이바키차우카토랑토비라카드라하이바아사싱에시탐마가네바나트라네할라만싱아도보한덕방토카도리바엘렉션시타라니토이슈바마니폴비단사바미칼네타라마토이호우크레바코타라마토이락호우키바지타라마토이망아양케이망아세이양케이망아호우크레바라스55 years 고이차차호이오자싱마루바팡싱나이사이사기보팅라이치카야야나좀나시진나비크라케바나트라가이코이시라나시진나크라바자라바숨나시진나크라가나가리기노바이람담시나오직아토크바이스테트가장담나로바다소타리시아도나탁바데이코이시이코이기보팅라이치라나시진나라브라하이바기칭나바마아이디타생나레이자예바아도바오직와칼타미나시아이자리바시아테이나테이코이이사이사기세위망아기핫세시엔가만틱나라가연톡라군세바아이나이나밤바미암기코나에게쪼끝토랑떠락가니큰바미오이도마두다까나부수키로다나도타다세바까나부수키니가이레테바호직에코다만땅피자게세아고이암바기마망상고도부이나서쿠피마두융탁도쿠타레아이쿠차게시고이암바야닝오이다에망렘도융쿠파이타바네하이락가네바나트라이라이라이바융마차아마쿠파루파리싱망아기이니쿠파루바두다디미스리아이바칼레바도가세히망아기타이타쿠바리바마니푸기얌라바미얌시기차우컷타랑푸르카도이바킨디디미우토칸바다디루파차마차피아마니오바다미치타아가브라피리바마시타브라밤제바아생바마아기타모이시까나이바바싱이미양미가얌큰비리아이바도티도어제바스캔나레이바다찰라굼제바이샤막차차드레코이레아이마시아이자라가마땀상을쇼팡가버니나뿜나마부크룸자리아한바막다다나시게수금라바 Chief Electoral Office Manipur 아마디라디오록다가니뿐나쿠삼나자라가방톡처리바마스미디아에어니스캠페인나세다사루야발아퀘리바산텔마야이레카이기할라만망들링신비리바마야뿜나막부아한바막다다이카이쿱나부처리따람녹처리마망드수시금바마스미디아에어니스캠페인시기마로이바가리마람기다막다아코이나시금마스미디아에어니스캠페인시방톡리바노하이바시기마탕다카라마카이디아두막아이코이기신타로이시나수탐비크레로이나로이나나나카도리바타라가니토이수바마니푸르비단사바일렉션나세다프리앤피어일렉션나마오이나나바기아두곰판다마마가로이나나시금바마스미디아에어니스캠페인시코이나락처바니로이나나마얌나수아코이기라디오록타키토름싱다시금바마스미디아낙피가니프리앤피어일렉션나마오이나나바코나바마탐다통안통알프로그램마야마마버추얼기쿠탕다온라인기쿠탕다마야마마코이나레드록닥다소두막산독쩨바니마얌나수타비바수야오비람가니아두가타비다바수마야마마두막야오비람가니아두부아이코이나나시나시막락쩨리시나마얌가아무카헤나학팅나나우나라가시금바아이코이나상실레바캠페인시카라마카이헤나마이팍팍이람비다정신방엄가드라하이드나이코이나락쳐바니아두가마얌수수마이나랭비락다나마얌마탐가이톡피드나아이코이나낭자리바카라시다얌나타와이옹나타비바두키마테얌나농아이제로이나로이나나락카도리베일렉션나시프리앤피어일렉션오이나나바콧나바마탐다아이코이
อิสาอิสากิทำมวยเดลัยบะฟงดกปินิงบะมายามดะยาวันปินิงบะขอลาวมายามัสิทำมวยเชียงนะงั้นสิ่งที่ชุกมามาสเมเดียอุนุสแคมเปญนั้นสิดะมายามกิขอลาวดูสุลาวบิดนะคุยมารีเลยนะบะมายามดะยาวันนั้นนะบะมายามกิจวบถูดังสุลาวบิโอลอยนะนะคุยกิสุกบะฟรีนฟิร์อิเล็กซ์นซีโอ้ยนั่นบางคนนะบะมาทำได้อิสาอิสากิจวบถูดังสุลาวบิโอให้บัวฟุ่มสิทำจับกันลอยนะนะมายามบัวมุกันนะครุ่มใจนรกเชอรี่ไอ้คนคดีมักน่ะปุ่นมักน่ะลอยนักขังน่ะเรื่องมาดูดีไอ้คนอิเล็กชันสิดาประชาลาวรักบวชท่าดาบะมีเนี่ยไล่รักจัดบะมีเนี่ยอินชัลละก็มาสิดาปีโอไอ้ดันปีบัสย์พัฒย์ไอ้บัสย์ดีไอ้คนคดีมักน่ะมามังทักทักยัดดมทินบีรีไปก็ไอ้คุณนรกเชอรี่ก็คดีมักน่ะสู้ดมเฮียนนักขังน่ะบวชพมเนี่ยอะดมบ่อยน่ะมักไอ้คนห้องสุขภาวะด่าหายไปนิตย์นิยมสิเชมเชมทุกตะบกิมามีขรรคจิกตีอะดมมามังทักทักยีตารักลักปะไอ้ทุ่มดันมาสิงบันนัตย์ไอ้ทุ่มดันประชาลูกดรกเหตุยาบันนัตย์กายน่ะหายไปว่าขลุ่นเชื่อไอ้คนคนนึงมักจะดมลอยนัดเชื่อแล้วก็สมเลยบ้าอะดูบ่ไอ้อิชานะเสียมดกปตาอะไรก็เดี๋ยวดมมาทั้งอะดมเสียมดกปะก็ไอ้ตัวบุกิงงมวยด้วยเนาะไอ้คนช่วยดันมาสิอะไรบ้ามวยก็ตัวริบันนี่อิชานะอิชาเกตายแต่เสียอมมลูกน่ะรักอะดูนะลักษณะเป็นใจสิทธิ์ไอ้คนนิยมจุ่มบ้าอิเล็กชันมุ่งไอ้มินาซีอะดูกะไอ้คนกิเลกายลำดับมาสิกิอวาระป้าฮิรัมคดิ้งมักตาไอ้คนกิอปาอัมบัตุงบ้าไอ้คนกิอัพพะวะเลงักก็มาละเห็นซีไฮบ่วัฟมสิปุนโอคิมัฟมดาทำจริลอยนะนะลักษณะเป็นสิกนากุมบ้าแคนดิเดตอามากิดมักอัตมนันลักษณะนัตรกันนะกนากุมบ้า political party อามากิดมักอัตมนันลักษณะนัตเดลักษณะเป็นสิดีเจฟอิเล็กทรอนิคส์ office มณีปุรกะขุสมนจรกะเรดิโอโลกตังนาไอ้คอยมณีปุรดักขุนดามินาริบามิปุ่มขุนิงมักนาลาคดารุบาตารานิทอยสุบามณีปุรเลเจสเลติฟเอสเซมบลีมิคัลลสิกมารีไลนานานิวมจุมบามิคัลลามุไอมินาดุนาอัฟวามิเรปมักขันมินารกาลาคดารุบาชะฮีมังอากีเลงากเสดาอัฟวาเลงากมาเลยฮัลลกาไอ้คอยขุนิงมักวาตาบาดาบาอัฟวาชาวขัดปะอิรัมดัมมณีปุรามุไอมินาซีหายไปกิวัคลอนดาเรดิโอโลกตังนามิยามกาง่ายตั้งวักลตามินะดูนะปั๊มปั๊มเดอะมดฟงดูมินะนะบุกิดมักตะลักชัวรี่บะมาสเมเดียเอเวอร์เนสแคมเปญนี่ลอยนะนะทินบีรีบะสิงนะสู้อิชาอิชาเกะปั๊มบะมดสิงฟงดูปีรักปั๊มมาทำดาอาทำนะนะไอเนปั๊มลีบะแคนดิเดตสิงนะดูกิมัมมิงนัตรกันนะ political party นะสิงบะสิงอะดูอะดูมักทำโอยนุ่งดูทำบิโอมาสักมัมมิงปันบีรักกันโอไฮบะวัฟมซิมาปุ่มมุกิมัฟมดานอลุกเซรักะมาตั้งสิดะเตียนสินจริเอาไว้สากิมิงเอ็มดีลุกมาไล่พมสันเทนไม่ไอ้ลิกายลุกมาสิเจเนเรนอิเล็กชันสิแค่ยารักทัดบิกรเกปุ่นสิดาหกจิกพาวดาเจเนเรนอิเล็กชันสิไอ้ 4 times มารีรักสูเรทาดาสบะมารีรักสิชาณปีบกันดิเดชิงเจอะดมกากิบรากากิดบัตสุจาวีอหุมบล็อกปีการีอะดุกาโอ้ผมหลักติกาครับก็ฉันน่ะบทพิรำได้แต่เมื่อคุยดัดคดีกุมบ้าสักครั้งดิช่วยดันทำพิรำกันเลยบ้างอะดูบ่ election ลอยระบ้างมันต้องมีหดโอ้ยดันเลงักไปครับมันต้องดาลูกมาน่ะเมื่อคุยดัดทำขีบ้าสาสิงตัวนิ่งบ้าสิงตัวลอยทุ่งขีบระปัจเจกแก่หมกตีทุ่งขีนักขันบีฮอจิพาวดาไอ้คุยน่ะท้าทักขีบ้าฮอจิพาวไอ้เนี่ยท้าทักขีบ้าเอเมลีก้าขีบ้าสิงสิดาอาชาตัววันที่ไม่ยำตัวขี้มาคุยนะตัวรุกปุ้นใจให้มาทับุกไม่ยำไอ้คุยขันจะมาเลยขี้อะดูบุ๋นเขาจะพาวันเตียนปากเชนพาวันทับุกไปหนุนทุรุกปังงำดีมาคุยชี้ไอ้คุยนะเขาจะตีไอ้คุยอยู่ว่าขันจะขันเลยไอ้คุยนะไอ้คุยยิ้มหุ่นขันบะมาทำด่ามันีปวาร์มัสล์ปวาร์นัดสัตตาบะตุงกีอาสาเลยบะตุงกีมิโรลกีดับขันลักกันบะอะดูกุมบาดเคนดีเดต้าฮันดักลากระดูริบะดารานิทุกชุบะเอเชมบลีเอเล็กชันลัสิดาดีตุงกีสังคมกีมณีปูกีอิมาลีปากีดับมาขลักกันดับอะดูกุมบะแคนดิเดตุดับทั้งหมดเชียงไงเอเล็กชันตัวรุ่งยัยบกีวักขลลวดบ้านักที่เลี้ยงเจริญโอ้ยถ้ากันเจริญอะดูกุลุกมาแต่เชียงน่ะมติกจับแคนดิเดตได้บัสเซมียามกีมติกจับมีหุ่นได้บัสเซกรีมะกุนเจนบะมีโอ้ยดูบุนีให้นลูบีบกีอิชากีมอตตาอิชากีวันทั้งบีโอแคนดิเดตได้บัสเซมติกจับแคนดิเดตได้บัสเซPerjagi awab masak khamba. Perjagi ihulkan thabak tauba. Matam matamgi thok liba. Thodong wa thok singa.
มาสานะขังนมีนะฮาวนารุบนายดนะมาสานะตั้งชิลละกะอะดุกุมบะปัญหาสิ่งใดๆสอดตัวนับตั้งชิลลีบะมิสักอามาซุงเลกายคงกังสิ่งใดๆสัตละสัตละกะเลยรีบะลับิทงะสิกิพิบัมพัตตาบะสิ่งใดๆเจงสิ่งใดๆสัตลีบะอะดุกะตุงกิมิรุลกิดามักขุนายกิดามักขันลีบะมิโอยะดุไอคุยอัจฉุมบะมาสากิกันนุตัววักเคนดีเด็กนี่ให้นักขันเลยอย่างน้อยใจทักใจมาทำไอคุยนะลูกมาดักิอาสาตัวจะบับปอกคนดูนี่ยามน้อยตาจะบัดไปหันดักตีมียามกิจมักขันดีบ้าลำดับสิกิจเอาขัดทุรังเดทวายอบีรักกิจบัดุกุนบ้ามีหุ่นตัวอิชากิบดิ้งไรต์ชินกิจดูนะเฮนับพบมันนิพูรมาเฮนับพบบารัตมาโอเฮนับกิจโจบุตรดังลูกบีกันนี่ตักปีบันิทักจาริก Thank you ทำกองไต่ไอ้กิมิงยันที่อัจจิรุดินชิวานะสาวดักกินอัจจิรุดินนะปะกงอัจจิรุดินไอ้คุยกิลัมดัมชินะอตัวพ่อสเตทกามานะนะชาวขัดปังงามดีบ้างเชอรวยบัดกะรีดตาร์อีมียามกิวากัดเชมียามนักขลิบลูชิงบ้างเชมติกชาติหายบ้างเชเด็กเหตุตาร์อีมัสิดาอัจจิรุดินกิมอตะกะรีเลยตอนนี้นะมาซีให้ระกดีคุยนะมาซีมามังกับหังกันนะยิงบัดดูสู้มียามนะสุขังนะรับกูนะรับตามนะรับขังนะร่างหักตอนนี้อะดูว่าคุยกี่อะตัวปลายามในมันปุ่งกี่วันนะ surrounding ไฮเฟสทางในคุยนะยิงบัดซีคุยลอยนะมักยิงบังคับจุดระกสู้คุยกี่เลยดีไปเลยใจคุยกี่กินกันซีกี่วันนะให้จับตาระกดีมาซีมียามกี่วันนะลุ้นซิงบ้างมวยนะมาพิกซ่าแต่ตอนน่ะอากูกิเกนแบบสิ่งที่อวัลลาปาแม้ว่ามันเลยเบสเซ่มาสิมาหากิมาติดซาดแบบนี้ลูจิงโบดก็สิมาติดซาดแบบนี้ให้กูทำสิมาหันไปทำแบบนี้แต่สิ่งมาหากันต์มาหากันมาติดซาบะมิชักอมวยปัตตาระกดีการกิจมัตตาเกนแบบสิ่งที่ลำบีทองกีอันนั้นเลี้ยงช่างกีวัตเตอร์สปายกีนัดแต่กันตัวตัวปะกิบล็อกเกียร์ด้วยคนนำมาพุ่งผ่านอุจิเบสเซ่มาติดซาบะเกนแบบมาติดซาบะมียังกับสกุลนั่นแล้วก็สัตว์บางอันปะอากูกิลำดำสิ่งที่มียังกับอีหัวมากีโรกีใครกูมาทำอะไรมากีใครกูมาโปรแกรมอะไรมากีปุ่นนะสามีนับไปอย่าบ้าลูซิงบ้ามาเว็บตาร์บตาร์บอลก็โอเลกัดดีมาสิกาชิกุมเราไปสอดทำอะไรบ้าแต่เดิมมาสิกาเลยบ้าเซ่โคนอะไรด้วยให้บ้าเซ่มาสิกาซิมให้จริงงี้มาสิกิมารมให้บ้าตาก็ดีเกณฑ์เราสิจะลูซิงบ้าโอ้ดีบ้าเซ่มาติดซาดีให้บ้าเซ่มาสิมียามละขังเราบ้าโอ้ขังมีให้บ้าตัวเฮ้ยนั่นตัวอัจฉริยินสักครั้งเลยบ้าอเมริกาเกประธานขันบัตดีก็ประธานขันบัตกิมิคัลดัตดีบทสิคุณนาดีอะดูไงคุยลำดับชิดาอันฟิวมินสปอร์ตคาร์นะบวกนะบัดาเชนเย็นบะอะมันเดลูกบุกิชนะบีมขึ้นเลยนี่มาสิประชาชนมียามกิมาราลล์นัทรักะแคนดิเดตกิมาราลล์กันหากินเนี่ยนักหนึ่งมาสิตั้งเสียงไอ้กิมอตระให้จะบัตรอะไรก็ดีคุยกิประชาชนเซ็กซ์สิ่งที่ตะกี้สู้มาสิกิช่วยบัตรสิขันตั้งมามังกันเลยเก็บแล้วสู้ขันเลยเสียงอะดูว่าอะคุยนะคุยชาปามระบะอะคุยดิบล็อกมินกิปามระบะอะดูกิมาทำสิ่งก็ได้อะคุยนะลอบีระบะมาทำอะคุยนะโดนบีระบะมาทำแต่ไลดี้ก็จะเป็นคนที่จะเลยรวยให้นักลงทุนโอ้ยังไม่เจอเลยอะดูอะไรบัตรเจริญดินฮันดักที่ลากระตุ้นระบะปารานิทวิชุบะมณีปุรบิดานชบะกิมิขลัสิดาครัมครัมบะมกุนเชนบะมีอะไรแต่ดิฉันก็บอทิ้งไรชิชินบีแกให้นักขันบีรีพงศ์ตกปีบายอับราขระดังนัทรกันนะนวายดิบิดับราอย่าอย่าอีกทำซะแกมาสักมามิงดิปันบีกันโอ้ก็แต่เสียงอะไรบ้างนะมาสิอะคุยกี่ลำดับสิดาเลยบ้าอีกคุยกี่ลำดับสิดาเลยบ้ามีอยู่มียังสิ่งนั้นสิบุสักวันนะมียังแกอามาตัวนั้นสามีนับงั้นบ้ามียังกี่เลยไม่หูลงพงอามาตามียังกี่อันนาเลยยังอามาตามียังกี่ดิบล็อกมินอามาดามียังกิดามักจะกระทบกันเลยดิบามิสักก็ตัวคนกิตาเสียงอ่ะคนกิเกลสิกิลูซิงบันนี่ให้ในคนนี้ทำได้แก่บางคนซึ่งให้ริบลูซิงบันซึ่งอ่ะดูกะสามีนั่นแบบมาทำได้ตาคนกิเกลสิดาลำดับสิดาสุดท้ายแบบคนกิอาวันละภาษีมาเสียมีขั้นตอนบันนี่ให้บูทำเข้มอะไรทำได้ถ้าเกิดเรื่องอเจโรดินเกี่ยวกับเรื่องนั้นเลยดิบามาดูมาทบเป็นอุนทบปีระกันดีแต่เสียงนั้นลำดับสิดา free and fair election นั้นมาโอ้ยหันบัดาอัจฉริยะมาเต็งอะมาโอ้ยก็ตัวรีบันนี่พระเจ้าบอกว่าพระมศิกิตมักตาอเจโรดินทักจัลย์อาดูนะดูชินะอาหารเบตุปากุงกิมิงไลฟ์ฟอมด้วยอาหารอุตังขังเงินบิวไอ้กิมิงนาจิโมดินเกวีสันเทนมามังเด็กิเอาจิกซี
ตอนนี้ทุกสุวรรณมณีปูร์ legislative assembly มีคลาสิกุยดเรตลักษณะรูปเฟบร์กิตังคุนเทเรตมาดีมาร์ชกิตังอาหุ่นดัตังกันนี้รักทงกับปังทุกข์ก็ตัวริบันนี้ยามนัดยันเชลักลับบันมิดมาสิงยามเชลักทรัพย์สิดาปาบุงกิไลกาสิดาดีเอาจิกอิเล็กชันกับมารีไลน์เนบปามเดบทกดุกสิงทอนิงเดบทกดุกสิงทกปะกันไลบราการีการบปาวไลกิตังทั้งบิวกษัตริย์ทกปะอยู่พอดีทอนิงเดบทกดุกทกกันไลตรีมาตุ้มดัชูมาปูนาทอนบิดสนุไหนักขันใจเสียงนะทำไมเสียงนะบทอะไรไอ้คุยอิชาอิชานะปามบามิสักตุดามีอำนาจใครเห็นนะยาบามีวิจิงตุดาบทเต่านันนะบามีอำนาจสู้หันนันนันนิสิงยารีอะตุกปาวงหูจิกเสียไอ้คุยคุดิ้งมักนะไอ้คุยกิลัมบีทงพันบาไอ้คุยกิทักนันนะไปสิงพังันบาไอ้คุยกิคุดิ้งมักตาไม่ตั้งพมสังคุดิ้งมักเสียพันบ่ใช่คุยคุดิ้งมักนะลอยนับปามในอะตุกโวไอ้คุยคุดิ้งมักนะปามมีบาอภวลัมบีทงจับกัดบาอิรัมดัมอะตุกะทักนันนะบาอภวิสิงพังันบาฮิรัมคุดิ้งมักตาจับกัดบาโอ้ยนันนะบุกิตมักตาไอ้คุยนะลากะตุกะมิคัลสิดาการีการมบามาวงดมาคุยดาไอ้คุยนะบวชปีบตารักดีไอ้คุยกิอปามบ่สิงเสียพังกันนี่กันนะขันบีกระมังมองเดบโฉเชปีรกติตัวชีตเสียงนะมีอังกฤษบ้าทับุกทรมสิดามาคุยนะก้ากระดูบ้าไอ้คุยเนี่ยปีกระดูสิดามาคุยเนี่ยขันบีรกาทับุกพัฒนาตัวรักบ้ามีอังกฤษขุ่นสมนารักจัดกระดูบ้ามีสิงดูดาบทตัวบ้าป้ามีคุยจุมาสิมักที่อาชุมบัวฟ้ามีไฮบีริเซมาสิเดเฮียนน้ำมารู้โอ้ยริบดีไอ้คุยนะมาคุยนะปีรักกูประชาชนลาวรู้ดับบ้ามาคุยนะไอ้คุยเดาไล่เกี่ยประชาชนสินังกิเช่บทสิ่งที่ถ้าดูวันหายไปสิ่งที่มาสิจัตตาบ้ามาสิมาสู้ยามนะมารู้ไอ้ป้าบุ้งงักตั้งวารีสานะจระก็ป้าบุ้งกิหมดพงดกปีรำบ้าถักจริงขอบคุณตบยอมไปริบรู้ยาระก็ติลิงเช่นบิโร่คือตัวเก๋ลันดอนสิกันบ่ตาไอ้คุยมันก็ถูกดังเช่นไงเหรอเพราะฉะนั้นไม่ยอมครักครักขันไม่น่ะสิอิทธิกาไม่เคยปังเลยสิมุมินชิงอะดูกันนะ free and clear election รวมเดมายอุ่นชิลเลยสิมุมินชิงให้ประชุกชุกใครรำมวยตามาสิสนัทรันเนี่ยอะดูนะไอ้คุยยาระก็ติครักครักถวายยอมไม่น่ะสิเช่นไปบ่กับว่าเจ้าตัวว่าชาวขัดทุรังกิมรำดุดิสุขันขันตาบาดุกุมลบะมีวิสิงห์ดุดาชาวมาจพีมิตารุบดะกิเชจินนรุบะปิทูบะปติงไรตุนันเนบังเสียไอคุยนุอุพุนมรักตจัดดีบะอิสิงห์เอกชาวรักปะดยุมกัยดุกทุ่มเมข้ามดุกปาทุกเรชหีอันนี้หุมจังนะเจ้าว่าพุนสิกิอาสาธรรมกยุลกปังอาสิงลอยนะจัดเครมาดุดะกิมุrelief ki chen phangan bitoi ni hai dana computer the form number che sang number ta da paisa tap tang ai sang er ga hojik phoba sikin phung dre ba ai bati chokhat thri ba che koi koi ki voting right chi la na sejin na rupana ne ba duna yar ga ti hal man chi ul mai kiram singh hogalak le ba na cha na nana singh da yar ga ti sai sa ga phoba mamal jam ba mo chinga du pibi u pota pibi u ta sing nai koi na luxury ba se te na chate मरोय ने इमाई बे इसल चेन सिंग दी यो उते नसी सि इमाई बे सिंग द करी गुम बकान द चमम न बहे हेक थोई अकोई इतई गी मनाउ न पा म बोर लेपी आई गी बाबा गी मखुरा म सु लेपी कना द पीसी के न मको गाव गन अहिं तुम यात्रे अदाय म तांग द ने अकोई नाय जनिंग से कैसो म था साबेरो न अकोई न बोर पितो से लोन ने कना म उया पोते इतों द उगदवा बहुत थादाबन लोग रहे हैं मतुंग देशों कनाम तो था है दो पीरों ने मस्सी भागरत संविधान ने कोई तो पीर बनाए ने बा तो का इलेक्शन द चेन पीवा चेन येन बा में दिल्लो वा निमक लीगल ने याते आई ने याते करी गुंबा कना गुंबा करन पाम द बो मोंग द इलेक्शन के मरी लेने ना चेन येल बा नत्र कर लोरम मा नत्रग वीडियो क्लिपिंग अमतंग नंबी होरो मदो खुदकत रेडियो लोकक थाबिरो नत्रग न सीबी जिल्ला रिबा वेबसाइट छिद अपलोड तबिरो विद इन 100 मिनट्स फ्लाइंग स्क्वाड लाग कंपलसरी पाम रिबो मियो सिंगदो फागने दुगा वीडियो क्लिप से
ยามันถ้าเกิดเปลี่ยนขั้นลงเนี่ยยามบันเอสิปฏิบิกิกันอันตันขังวัยบ่มาดูเชคเรสิลอนนัดเลขิดด้วยเนี่ยบ่ยามกู้มาตรวจสิอุลเทวียาตรบันเนี่ยอันพิลเมนชีอาตรบันเนี่ยนุ่มตั้งสิได้คุยสันเทลกีอัลลัมสิงเด็กีปัจจาระบ่ปกตักแก่ตาเจนิงบันเนี่ยดูบ่อเมท่าพงดกปีตรีถ้าเกิดเจริงั้นสิกิดมันเตดีมิงครีก็เกิดเลยผมใช่ไหมไอ้กิมิงจามิลอามัดสันเทลมาใหญ่จามิดอามัดจามิลอามัดสันเทลมาใหญ่จามิลอามัดสันเทลมาใหญ่ชาสีฮูซิกสีใช่แก่มุกชูเร่ไอ้สีสหีคุณตรุคุณตรีมุกชูรามันเนี่ยคุณตรุคุณตรีมุกชูเร่บ่election si mari rak thadar bra manga rak thadar ba aina khangbada general election si ani rakti thathare atai masa masu di edum yame general election si gi di ani rak tangai le hojau jek si jamil ahmad oi gi lekai si de election ga mari leina ba pam da ba thodong kak thok pa yawbro yawdabro hojik phobada di mapu na kai su kai thok piri matung su thoe na khanjai maram di khoi swai da adugumba hanadagi election tawriba election sidagi su adugumba kaeba asoiba lakri handak su lakado mande na khanje do han hojik phobda handaki election ga mari leina na pamda ba thodo akaiba mata thokthri si santhel gi praja miyam na gyan da batai ni haina lobra natragana hojik matam da thole iba candidate ching asina niyong kaina torakta baini haina khanbi bra candidate ki haibwa sidi candidate si haining dre sengna nungai tabe yama phawe du nai khoi santhel gi parjana sugumba thok tana ngai gi khoi gi apamba misakta tungi asa tor kadaba misakta pira se khallaga irang adugumba thagol loi se na khanna ba haitare sai sai gi thamoi da yam phajakre hagat chakre yam chume jamil ahmad matik chaba candidate khan ga daw bune khoi chimi wat pina ba gi tamak da do candidate manga thoyang khala se akoi si da candidate manga makshi loina matik sharing khala se ba doita dikhe do batai makui manga dugi comparison ma to batai changdam na ba ma manga du dagi kwai dagi hena matik sha ba se kana no hai bado madu point aur kanda madu khan ga dau ne natra thaga chari loina nanga se ki radio lok tang na se electoral officer manipur kilam jing ma khada january dagi na february ge ane suba chayol phaw walep tana chatha jagada ba mass media awareness campaign asi ki saruk moi nang asi santhen mai ai lekai da lak chabada lekai asi ki ahal lamal u mai kram sing baru mapang chalina u sechal khwai nai khoi bu corporation pina bi ba pungning thawat pi ba achin ba kya kai thok pi duna thok pi rak tuna e khoi gi thoram asi bu mapung phan bi rak pagi da makta lingshin biri ba lem bi rakhi ba khwai pun na mak tu salam go loina na thagat chari thank you matangi to program ama lai ganina lochana badi tawjarge aduga koi tindini bana ha singda akoi manglem na su ga sai mobile application ama c vigil mobile application si ki matang da kar gubamta ha jage ma se chief electoral election commission of india na putukpa si isha gi smartphone la ma da haribe application si google play store da sanga ga download torga application si isan install to biraga aduga election si ka mari laina na aina pam jada ba thok dok wa thok ama kana go ma ma na aja kan ba ma na skon ba ma hubi go bu or ga su nam ja nam thek na ra ga tar go ma thaba ma ta wi bu or ga su na ra ga chel yen ba bu or ga su o pam da ba thok dok ma thok ma tam da aina ma du gi akogi photo shot ama video clip ama audio ama ko kana gumana asigi pam dabu wai wata khara hai gor ga su madugi audio clip ama koina lowira ga magi mobile application do da upload to pam tu yawuni upload ek to waga within 100 minutes minute cham gi manung da hai ri basugum ba audio khangde video khangde photo khangde masi karai da gi thagal ibno hai basi असम इलेक्शन कमीशन की सार्वर ना खुद डिटेक्ट हो रही
อาจจะแบบมวยนักขุดจับแอคชั่นเลิกกันนี่แอคชั่นที่เที่ยงนะบ้างมินิทจามหายไปนี่ก็อาจจะอาจจะยงถึงจะเลิกก็สยามนี่อาจจะมาดูกีวิดีโอนัทรกวดีโอมาดูท่ากันเลยว่ามีดูกีมามิงมาท่ากันนานท่ากันลักนกการีน้อยบุษีคอนฟิเดนเชียลเลยนัททำกันนี่อาจจะมาซีเอเล็กชันคอมมิชชั่นออฟอินเดียนามีอังกิตมักไลฟ์เอเล็กชันซีฟรีแอนด์ฟรีอาร์โอเอ็นนับกิตมักตาปุถุปะโมบายแอปพลิเคชันนี้น้าสิงห์มาซีกาวิรันุมาซีซีนับวิวอาจจะกับปามเดบัตถุดัวถูกซีอาริกิทูอันเดนับวันนี้มีเนื้อเสียหายบ่ฟังกันทำเจ้าบุกเลยนะนะรีดลุตันนะมาซีกิสันเทนไม่ยั่งเล็กไอ้กีทีมบีร์บักไฟปุ่นมุกโปอามุกันนะกงโนนครมจริง thank you